유튜브 시청 여러분 안녕하십니까? 약초꾼 이태호입니다. 지금 화면에 마가목 열매가 보이고 있습니다. 풀 중에는 산삼이 제일이지만 나무 중에는 마가목이 어떤가는 이야기라 했습니다. 마가목에는 신통력이 상당히 많습니다. 놀라운 효능도 너무 많고요. 중풍으로 온몸이 마비된 사람은 마가목을 달여 먹거나 식혜로 만들어 먹으면 씻은 듯이 잘 낫습니다. 아주 놀라운 효과가 나타납니다. 마가목은 근육과 뼈를 튼튼하게 하고 기침, 위장병, 양기 부족에도 아주 좋습니다. 하루에 3번 정도 드시면 면역력이 올라가고 허약한 체질도 좋아지고 소변도 잘 나오고 변비도 없어지고 피로가 쉽게 풀립니다. 마가목은 또 호흡기 질환, 기관지염, 기침, 폐결핵, 천식 등에도 매우 좋은 효과가 있으며 면역력이 세워져서 잔병치레도 하지 않고 감기도 잘 걸리지 않습니다. 또 마가목 껍질은 중풍, 고혈압, 위장병, 기침, 신경통, 류마티스 관절염도 아주 좋은 효과가 나타납니다. 또 마가목은 콩팥 기능을 세게하여 허리와 다리를 튼튼하게 하고 막힌 기혈을 풀어주며 손발이 마비된 것을 풀어주고 땀을 잘 나게 하며 종기와 염증을 낫게 하고 흰머리를 까맣게 바꾸는 신통한 능력이 있습니다. 그래서 중풍 후유증으로 고생하는 분, 중풍으로 고생하는 분 한번 드셔보세요. 놀라운 효과가 일어납니다. 이 마비된 것이 풀어집니다. 그리고 마가목 열매는 화면에 마가목 열매가 붉게 아주 예쁘지요. 마가목 열매는 가수나 학생, 선생님들처럼 목을 많이 쓰는 직업을 가진 사람들한테 아주 좋은 약입니다. 목이 쉬거나 소리가 제대로 안 나올 때, 목에 가래가 끼어 있을 때 마가목 열매로 차로 달여 드시면 씻은 듯이 잘 낫습니다. 마가목에 궁금한 점 있으면 언제든지 저한테 전화 주세요. 대단히 감사합니다.